제가 4년 동안 사용하고 있는 비스커스 도끼입니다. 사용 느낌을 한마디로 표현하자면 듬직하다입니다. 도끼가 가벼우면서 잘 잡힌 밸런스를 느낄 수 있고 사용하면서 진동도 거의 없기 때문에 손목에도 무리 없이 편안하게 작업할 수 있습니다. 저는 벽난로용 땔감의 두께를 약 15cm짜리를 사용하고 있습니다. 처음에는 가는 장작을 사용했더니 화력 지속 시간이 짧아서 자주 장작을 넣어줘야 되는 불편함이 있었습니다. 그래서 잘 마른 장작이라면 좀 두꺼워도 그냥 사용하는데 이것이 저는 더 좋았습니다. 참나무는 결대로만 쪼개면 쉽게 쪼갤 수 있습니다. 그런데 옹이 부분은 쉽지가 않습니다. 이 부분이 옹인데 보시면 결이 바르지가 않죠. 꼭 쪼개셔야 한다면 도끼가 엇나갈 수 있으니까 조심하셔야 됩니다.